집주인이라면 꼭 알아야 할 생활 꿀팁 대방출. 자, 바로 시작해볼까요? 첫 번째, 냉장고 정리. 냉장고는 정기적으로 청소해서 세균 번식도 막고 음식도 신선하게 보관해야죠. 냉장고 냄새 때문에 고민이시라면 수치나 커피 찌꺼기를 넣어두면 냄새 싹. 두 번째, 소금 활용법. 계란 삶기 전에 실온에 1시간 정도 둔 다음 소금 한 꼬집 넣고 삶으면 완전 탱글탱글하게 삶아져요. 옷에 볼펜 자국이 묻었다면 손 소독제로 문지르면 감쪽같이 사라진답니다. 껌이 붙었을 땐 마요네즈를 바르고 문지른 후 빗으로 살살 긁어내면 끝. 자, 이제 음식 보관 팁. 눅눅해진 김은 전자레인지에 몇 초만 돌리면 바삭바삭하게 살아나요. 빵을 촉촉하게 보관하려면 신선한 빵 사이에 눅눅한 빵을 끼워두면 좋아요. 마지막으로 자동차 관리 팁. 차 안에 사과 반쪽을 하룻밤 놔두면 냄새 제거에 효과적이에요. 오늘 소개해드린 꿀팁들 바로 실천해서 서울 생활 더욱 편리하고 즐겁게 만들어보세요.